సో హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ వీడియోలో నేనైతే ప్రెగ్నెన్సీలో చాలామంది ఫేస్ చేసే ప్రాబ్లం అండి, అందరికీ జనరల్గా వస్తూనే ఉంటుంది. సో మనకి కోల్డ్ అండ్ కఫ్ అనేది రిపీటెడ్గా వస్తూ ఉంటుందన్నమాట. సో ఆ కోల్డ్ అండ్ కఫ్ని ఎలా అవాయిడ్ చేయాలి, అలా ఎందుకు వస్తుంది అనేది ఈ వీడియోలో క్లియర్గా తెలుసుకుందాం. సో వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఫస్ట్ వచ్చేసి కోల్డ్ అండ్ కఫ్ అనేది ఎందుకు వస్తుంది ప్రెగ్నెంట్ లేడీస్కి అంటే, యూజువలీ మనకి నార్మల్గా బయట ఎయిర్లో చాలా ప్యాథోజన్స్ ఉంటాయన్నమాట, మైక్రో ఆర్గానిజమ్స్ ఉంటాయి. సో అవన్నీ మన బాడీని అటాక్ చేస్తూ ఉంటాయి రిపీటెడ్గా. కానీ మనకేంటంటే ఇమ్యూనిటీ చాలా స్ట్రాంగ్గా ఉంటుందన్నమాట నాన్ ప్రెగ్నెంట్ స్టేట్లో. అప్పుడు ఏంటి, ఆ ఇమ్యూనిటీ స్ట్రాంగ్ ఉండడం వల్ల మనం ఆ ప్యాథోజన్స్తో ఫైట్ చేసి నార్మల్గా హెల్తీగా ఉండగలుగుతాం. సో ప్రెగ్నెన్సీలో ఏంటంటే మనకి కొంచెం ఇమ్యూనిటీ అనేది డౌన్ అయిపోతూ ఉంటుందన్నమాట. అందువల్ల ఇవన్నీ మనం తొందరగా అటాక్ చేసేస్తూ ఉంటాయి. సో అందుకే కోల్డ్ అండ్ కఫ్ అనేది చాలా ఫ్రీక్వెంట్గా ఎక్స్పీరియన్స్ చేస్తూ ఉంటాము. సో ఈ కోల్డ్ అండ్ కఫ్ రావద్దు అలాంటిది ఏమీ లేదండి, అందరూ ఎక్స్పీరియన్స్ చేస్తూ ఉంటారు. ఎందుకు నాకే రిపీటెడ్గా వస్తుంది అని కూడా చాలామంది కంగారు పడుతూ ఉంటారు. అలాంటిది ఏం లేదు. ప్రెగ్నెన్సీ ఆల్ ఓవర్ ప్రెగ్నెన్సీలో చాలామంది అయితే ఈ కఫ్ ప్రాబ్లంతో ఇబ్బంది పడుతూ ఉంటారు. సో ఈ కోల్డ్ అండ్ కఫ్ని ఎలా అవాయిడ్ చేయాలి? ఫస్ట్ థింగ్ వచ్చేసి మామూలుగా మనం ఎవరైనా కోల్డ్ అండ్ కఫ్తో సఫర్ అవుతూ ఉంటే కనుక, కఫ్ అనేది మనకి చాలా ఇబ్బంది పెట్టే విషయం కాబట్టి కొద్దిగా వాళ్ళ కాంటాక్ట్ అవాయిడ్ చేయడం బెటర్ అని నా సజెషన్. ఒకవేళ మీరు అవాయిడ్ చేయలేకపోతే కనుక మాస్క్స్ అవి వాళ్ళు పెట్టుకోవడం, అలా అని మాస్క్ నిద్రలో పెట్టుకోకూడదండి. సో వాళ్ళకి కానీ మీకు కానీ మాస్కులు పెట్టుకోవడం ఇలాంటివి కొద్దిగా ప్రికాషన్స్ తీసుకుంటే కొంచెం అవాయిడ్ చేయొచ్చు. అండ్ డస్ట్ ఎన్వైరన్మెంట్ని కొద్దిగా అవాయిడ్ చేయడం, అండ్ కోల్డ్ బాతింగ్ అంటే చల్లనీళ్ళతో స్నానం కానీ, లేదా ఏసీస్ ఒకవేళ మీరు ఫ్రీక్వెంట్గా ఎక్స్పీరియన్స్ చేస్తూ ఉంటే కనుక ఏసీస్ ఇలాంటివి కొంచెం అవాయిడ్ చేయడం అనేది సజెస్టబుల్. ఒకవేళ లేదు ఇవన్నీ చేయట్లేదు అయినా కూడా నాకు కోల్డ్ అండ్ కఫ్ వస్తుంది అంటే కనుక మీరు కొంచెం ప్రికాషన్స్ తీసుకుంటే ఈ కోల్డ్ అండ్ కఫ్ని అవాయిడ్ చేయొచ్చు. అవి ఏంటి అంటే, ఫస్ట్ థింగ్ వచ్చేసి మనం ప్రతిదానికి మెడిసిన్స్ తీసుకోవాల్సిన అవసరం ఏమీ లేదండి. నాట్ ఎవ్రీ డిసీజ్ నీడ్స్ మెడిసిన్ ఆర్ ఎవ్రీ సిమ్టమ్ నీడ్స్ మెడిసిన్ అనమాట. మనం ఇంట్లో ఉండే మెడిసిన్స్తోనే చాలా మటుకు క్యూర్ చేసుకోవచ్చు. సో అవేంటి అనేది ఈ వీడియోలో తెలుసుకుందాం. ఫస్ట్ వచ్చేసి మనము ఏసీస్ ఇలాంటివి కొద్దిగా అవాయిడ్ చేయడం. అండ్ ఇంకొకటి ఏంటంటే, మనకి అజ్వైన్ అంటారు, ఓమా ఉంటుంది కదా. సో ఓమా అనేది ఇలా చీక్స్కి పెట్టేసుకొని, అంటే లోపల దావడకు పెట్టేసుకొని కొద్దిగా దాని జ్యూస్ తీసుకుంటూ ఉంటే కనుక మనం ఈ కోల్డ్ అండ్ కఫ్ని కొంచెం అవాయిడ్ చేయొచ్చు. అండ్ అజ్వైన్ని కొంచెం స్మెల్ చూడడం, ఒక క్లాత్లో పెట్టేసి దాని స్మెల్ చూసినా కూడా మనకి కోల్డ్ అండ్ కఫ్ అనేది కొద్దిగా తగ్గుతుంది. అండ్ దీంతో పాటుగా మనకి బెస్ట్ రెమెడీ ఫర్ కోల్డ్ అండ్ కఫ్ అంటే కనుక నేనైతే స్టీమ్ ఇన్హలేషన్ అని చెప్తానండి. ఈవెన్ డ్యూరింగ్ మై ప్రెగ్నెన్సీ నేను కోల్డ్ అండ్ కఫ్తో బాగా సఫర్ అయ్యాను. సో అలాంటి టైంలో నేనైతే ఏ మెడికేషన్ తీసుకోలేదు. అండ్ వితౌట్ డాక్టర్ ప్రిస్క్రిప్షన్ మనం ఏ మెడిసిన్స్ కూడా తీసుకోకూడదు. అలాంటి టైంలో ఏం చేయాలంటే స్టీమ్ తీసుకోవాలన్నమాట. స్టీమ్ అనేది తీసుకోవాలి అనగానే చాలామంది ఏం చేస్తూ ఉంటారంటే ఓన్లీ నైట్ టైంలో తీసుకొని పడుకోవడం అలా చేస్తూ ఉంటారు. సో స్టీమ్ ఇన్హలేషన్ అలా తీసుకోకూడదండి. స్టీమ్ ఇన్హలేషన్ అనేది మార్నింగ్, ఆఫ్టర్నూన్, నైట్. ఒకవేళ మీకు ఆఫ్టర్నూన్ కనుక వీలు అవ్వలేదు అన్నా కూడా మార్నింగ్, నైట్ తీసుకుంటే ఆ ఫ్లమ్ అనేది ఫామ్ అవుతూ ఉంటుంది కదా, అది మనం ఫామ్ అయ్యేలోపే క్లియర్ చేస్తూ ఉంటాం అనమాట. మనం అంత గ్యాప్ ఎక్కువగా ఇచ్చేస్తే అది మళ్ళీ ఫామ్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో అలా కాకుండా మార్నింగ్, నైట్ కంటిన్యూగా ఒక 2-3 డేస్ తీసుకుంటే కనుక మనం ఈ కోల్డ్ అండ్ కఫ్ అనేది కంప్లీట్గా అవాయిడ్ చేయొచ్చు. స్టీమ్ ఇన్హలేషన్ కోసం మనం అందులో పెద్దగా ఐటమ్స్ వేయాల్సిన అవసరం కూడా లేదండి. ఓన్లీ జస్ట్ పసుపు వేసుకొని ఆవిరి తీసుకుంటే సరిపోతుంది. అండ్ కంప్లీట్గా మనం బ్లాంకెట్తో కవర్ చేసుకొని కనుక ఒక 5 to 10 minutes మనం మార్నింగ్, నైట్ డైలీ ఒక 2 days తీసుకున్నా కూడా మనకి కోల్డ్ అనేది కంప్లీట్గా రిలీఫ్ అయిపోతుంది. కోల్డ్ అండ్ కఫ్ బోత్. కఫ్కి కూడా చాలా బెస్ట్ రెమెడీ స్టీమ్ ఇన్హలేషన్. అండ్ దీంతో పాటుగా మనం ఏదైనా కషాయం చేసుకొని తాగడానికి ట్రై చేయండి. లైక్ తులసి, అల్లం అండ్ కొంచెం ఏదైనా బెల్లం అలాంటివి వేసుకొని, అండ్ మిరియాలు, ఈ పసుపు ఇవి వేసుకొని కొంచెం కషాయం చేసుకొని తాగడానికి ట్రై చేయండి. దీనివల్ల కూడా మనకు కోల్డ్ అండ్ కఫ్ అనేది చాలా రిలీఫ్ ఉంటుంది. సో నేనైతే ఈ టిప్సే పాటించానండి. ఎస్పెషల్లీ నాకు స్టీమ్ ఇన్హలేషన్ అయితే చాలా హెల్ప్ చేసింది. సో ఈ వీడియో మీకు అందరికీ హెల్ప్ అవుతుందని అనుకుంటున్నాను.
ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో. మీకు కనుక ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో అడగండి.